สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอา ฮับศีลห้าไปเป๋นตี้เรียบร้อยเน่อ ป้อออกแม่ออกศรัทธา ป้อหลวงแม่หลวง ฮักษาไว้ดีๆ เน่อ ไปเสียมันหายนะ หายไปข้อสองข้อ เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นแถม มาต่อศีลกั๋นแถมเอียก่านะ ศรัทธาญาติโยมตังหลาย ศีลเป๋นอาภรณ์เน่อ ตี้งามงดงามแต๊ๆ ศีลห้า ศีลแปด ศีล 10 ศีล 227 ประดับก๋าย ประดับตั๋ว ประดับต๋น ใผมีศีลประจ๋ำใจ๋ จะมีใบหน้าอิ่มเอิบงาม ขาวผ่อง ผิวพรรณวรรณะก็จะสดใสวัยยะเน่อ บ่ได้อันเป๋นตุ๊กข์สัง ต๋อนนี้ไปตุ๊ลุงก็จะได้สวดพญานกยูงทองกั๋นเน่อ เป๋นคาถาแคล้วคลาดปลอดภัยนะ พญานกยูงทองนี่ ก่อนตี้จะออกจากถ้ำจากตี้อยู่นี่ เปิ้นจะต้องคาถาบทนี้เน่อ ไปตี้ไหนก็ต๋ามแคล้วคลาด บ่อันปลอดภัย บ่ติดบ่วงแฮ้วของนายพรานสักเตื้อแน่นะ ฉะนั้นก็เวลาศรัทธาไปตี้ไหนตางใดก็ดีเนาะ ขอหื้อเดินทางแคล้วคลาดปลอดภัยเน่อ ตุ๊ลุงจะสวดคนเดียวกั๋นเน่อ อุเตอาเปเนาะ อุเตตะยัญจักขุมา เอกะราชา หะริสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะฐะวิปะภาสัง ตะยะสะกุตตะวิหาเร มุติวะสัง เย พราหมะณา เวทะกุสัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา Apetayañcakkhumā ekarājā harissavaṇṇo paṭhavippabhāso, taṃ taṃ namassāmi harissavaṇṇaṃ paṭhavippabhāsaṃ, tayajja guttā viharemu rattiṃ. Ye brāhmaṇā vedagu sabbadhamme, te me namo te ca maṃ pālayantu. Namatthu buddhānaṃ namatthu bodhiyā, namo vimuttānaṃ namo vimuttiyā. Imaṃ so parittaṃ katvā moro vāsamakappayīti moraparittaṃ. เอาแล้ว อันนี้เป๋นอันสวดนกพญานกยูงทองนะโลงเน่อ ไปไหนขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ ว่าจะไปตางเหนือตางใต้ ไปใก้ไปไก๋ก็ดีนะ พญานกยูงทองเปิ้นก็แคล้วคลาดกับปลอดภัยกับคาถาบทเนี่ยนะ โมหปริตร หรือว่าอุตเตอาเปเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะโยงกุลโลมกั๋นเน่อ โยงกุลโลมนะ แบบแซ่นๆ เป๋นอัน เป๋นก๋านตี้ว่าโยงกุลโลม มีหยังมีกุลหมดอะ ศรัทธา กุลมีเต้าใดมีนี่หมดอะเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวาง คิ้วไก่เก๊าเกศา ข้าจักนมัสก๋านไหว้พระปิต๋า มีกุล 21 กุลพระมารดามี 12 กุลพระแม่โพสพ 39 กุลพระพุทธเจ้ามี 56 กุลพระธรรมเจ้า 38 กุลพระสังฆเจ้า 14 กุลอาจ๋ารย์มี 10 กุลกรรมฐานมี 8 กุลไฟมี 6 กุลลมมี 7 กุลแม่ธรณี มี 21 กุล คงแม่น้ำคงคามี 12 กุลอัคระ 33 กุลศีลห้ามี 11 กุลศีลแปดมี 12 กุลศีล 10 มี 21 กุลจตุปาริสุทธศีลมี 27 กุลอรหันตาคือมรรคสี่ผลสี่ นิพพานหนึ่ง รวมเป๋นเก้า กุลอัสสาสะปัสสาสะนิสสาวาส อัสสะกุลพระวิหาร 84,000 หลัง กุลพระมหาเจติยาเจ้า 84,000 ดวง ขออาราธนา พระคุณเจ้าตังหลายเหล่านี้จุ่งมาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อข้าพเจ้าตังหลายดับจิตใจ๋ เสี้ยงจีวิตไปในสังขาร ในปี๋ใดเดือนใดวันใดยามใดคืนใดก็ดีดังอั้น ผู้ข้าตังหลายก็ขออาราธนาคุณพระเจ้าตังหลาย กูพระคุณเจ้าตังหลายจุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมก็แล้ว เฮ็ดเต้าอี้เน่อโลงเน่อ นะ ต่อไปนี่เฮาจะได้แผ่เมตต๋าก่ะนะ ศรัทธาญาติโยมตังหลาย ก๋านแผ่เมตต๋านี่ก่อนตี้เฮาจะแผ่เมตต๋าหื้อสรรพสัตว์ตังหลาย แผ่ตั๋วเก่าก่อนเน่อโลงเน่อ นะ แผ่ตั๋วเก่าหื้อมันมีไฟก่อนเนี่ย อย่างไฟเฮามีอะ เปิ้นจะมาจิบุหรี่มาต่อตี้เฮาเนี่ย เนาะ แผ่เมตต๋าตนเองก่อน อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นแผ่เมตต๋ากับตั๋วเองนะลุงเนาะ ต๋อนนี้ไปก็แผ่หื้อกับสรรพสัตว์ตังหลาย แผ่เมตต๋านี่นะ อ้าว ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจ๋เลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ๋ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นกำแผ่เมตต๋านะ เป๋นบาลีแล้วก็แปลโตยต่อไป เอากำไทยอะไรทำไมให้หน่อยนึ่งก่อนเนาะ แผ่เมตต๋านะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไป นี้แผ่ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ นี่ แล้วไปทำอย่างเลย เนี่ย แล้วไปเป๋นอย่างเป๋นอย่าง ความจริงนี่ก็แต่ละวัดนี่เปิ้นอาจจะหนักเหลือนี่ก่อนนะ แต่อันนี้เฮาแผ่เมตต๋า ต่อไปเฮาจะได้แผ่เมตต๋าแบบเมืองนะลุงเนาะ แบบเมืองอย่างใด ก็อิตังยังกิญจิอะ แล้วก็วันตาน้อย วันตาหลวงก็แล้วอันนี้ไหนนะ เอาเน่อ ต่อไปเกียมน้ำหยาด ได้ไปหยาดเสี้ยงห้านะลุงเน่อ หยาดกึ่งนึ่งก็เดียว ยะถาวาริวหาก็หยาดแถมกึ่งนึ่งเอ้ยนะ แต่ไปหยาดเสี้ยงเตอ เอาหื้อกึ่งนึ่งก่อนเน่อ แต่ตึงโขดนะ แต่ไปข่อมต๊อบลำไปนะ อ้าว ว่าอิตังพร้อมกั๋นไปเลย อิตัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง สีละกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สามิชันตุ โว เอาแล้ว ต่อไปเฮาก็จะได้วันตาหลวงพระประธานเน่อ ตึงหมดอะ ตึงไม้สาลี มหาโพธิ์ หมดอะเน่อ วันตามิ พุทธัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กุรุอุปัชฌาจาริเย สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ อะระเม ภัตตาสีมายัง สัพพัง เม โตสัง ขะมะทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธรูปัง สักการัง สันตะนาคะโลเก เทวะโลเก พรหมโลเก ชมพูทวีเป ลังกาทวีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธกุฏิง จตุราสีติสหัสเส ธัมมขันเธ สัพเพตัง ปาทะเจติยัง อะหัง วันตามิ สัพพะโส เอาละ ต่อไปสุมาพระสังฆเจ้า สามเณรตังหลาย วิ่นหน้ามาตางตุ๊ลุงทาเขาไปเน่อ วันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง ไมหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา ศรัทธาญาติโยมตังหลาย กิจกรรมวันพระวันศีล เป๋นวันเสาร์ ก็สำเร็จลุล่วงไปโดยดีเนาะ ศรัทธาเนาะ เป๋นก๋านทวนความจ๋ำเน่อลุงเน่อ เวลาว่าเฮาบ่ได้ไปวัดไปวา โอ้ แต่หึงอะ ตวย ปอนบ่ได้ไปเมื่อก่อนเนี่ย เป๋นเก๊าเป๋นโหอะ ไปประกบกับปู่จ๋ารย์น่ะ ไอ้น่ะ ปู่จ๋ารย์มาขี่สลัมนะ ไอ้น่ะ อี่ปอก็แก้มตวยหาเนาะ แล้วก็เวลาว่าอี่ปอเขาอี่แม่เขาบ่ได้ไปเมิน เฮาก็ฟัง เอาตุ๊ลุงเป๋นนายเนาะ บ่ใจ้เป๋นเจ้านายนะ เอาเป๋นนายก็เฮาว่าตวยกั๋นไปเอกอะนะ เป๋นเก๊าเป๋นกั๋น เอา ไปหื้อมาลืมนะ คนเฮานี่ ศรัทธาญาติโยม คาถาตังนั้นเน่อ ตี้ว่าเมื่อก่อนเนี่ย คนเฒ่าเปิ้น เปิ้นได้ไปวัดไปวา เต้าเดียวก็ทะลงวิบาก หายก็หาย สังก็บ่ใจ้อี้นะ เปิ้นก็จะไปสุมาแก้วเจ้าตังสามนี่ แต่ปอเดิ็กปอเดินหมาเห่าอะ ยังลูกหลาน โอ้ จะมาอันเข้าไปในพระเจ้านี่กำ ไปในวิหารกำ ไปสุมา ไปสุมาขันแก้วตังสาม แล้วสำเร็จก็ตานธรรมก็แล้ว ตานโขก็แล้วอี้นะ เปิ้นเขวิบากเปิ้น เปิ้นเขวิบากเปิ้น กาว่าเปิ้นเสี้ยงวิบากก็ไปกำเดียวอะ อี้นะ ศรัทธาญาติโยมตังหลาย ฉะนั้นก็เฮาก็เกมกั๋นไว้เน่อ เกมหยังตุ๊ เกม เกียมตั๋วก่อนต๋ายนะ เกียมก๋ายก่อนแต่ง ศรัทธาเอ๋ย มันบ่แน่บ่นอนนะ คนเฮาบ่าเดี่ยวนะ เตียวดุ่มๆ อยู่แต๊ๆ นะ บทจะไปก็ไปอ่ะ อี้นะ มันจะว่ามีนิมิตเครื่องหมาย อันความต๋าย พญามัจจุราชเนี่ย อันมันหมดเวลาปุ๊บ มันเอาไปเลย ไม่มีข้อต่อรอง ไม่มีอุทธรณ์ โอ้ ขอต่อแถมปี๋เดียว ขอซื้อเอาสัก 10,000 ป่ะ นี่นะ ซื้อเวลา 10,000 นะ ขออยู่ต่อแถมปี๋ 2 ปี๋ มันก็บ่ได้ เนี่ย ตึกไหนตึกหั้น บางทีเปิ้นเจ็บป่วยเมื่อยไข้มาเป๋นเวลาเหิงเมินนาน ก็บ่หายสักเตื้อ บ่เป๋นหยังสักเตื้อ เออ คูณแถมเตื้อเปิ้น เจ็บไข้ได้ป่วยหยังสักอย่างเนาะ เปิ้นไปก่อนนี่ก็มีนะ ชีวิตไม่แน่นอนเนาะ ศรัทธาเนาะ มันบ่แน่นอนสักอย่าง อนิจจัง ทุกขัง อนัตตาเนาะ ต๋อนนี้ไปตุ๊ลุงจะว่าธรรมกำเนาะ ศรัทธา เวลาตุ๊ลุงหลายอยู่นะ ว่าธรรมมรดกปื้นเมืองให้กำนะ ก็เรื่องเนี่ย เรื่องฌาปนกิจกำสอนเนี่ยนะ ศรัทธา ก็มีเจ้าภาพนางสาวเกษณี ชัยเทพนะ ร่วมเป๋นเจ้าภาพกัณฑ์เตศน์กัณฑ์ธรรมตวยเนาะ ขออนุโมทนาพร้อมกับคณะศรัทธาตึงหลวงตึงหลาย เป๋นเจ้าภาพร่วมกั๋นหมดเนาะ ศรัทธาญาติโยมเนาะ เป๋นเจ้าภาพร่วมกั๋นหมดเลย ตุ๊ลุงก็จะเตศน์ผ่านคืนเนี่ยนะ เนาะ ผ่านคืนนี่เนาะ ใจ้ผ่านคืนอะ ผ่านคืนหื้อศรัทธาได้ฟังกั๋นนะ ฟังไปก็หลับไปนะลุงเนาะ ฟังไปก็หลับไป อ้าว ต่อไปพร้อมแล้วบ่เนาะ ฟังน้ำฟังธรรม ฟังเตศน์กั๋นไป เดี๋ยวเฮาก็ค่อยมาอู้อันนำกำ ประกาศข่าวสารงานบุญตักตังหลาย แล้วก็เปิดสายสุดท้ายเนาะ เอาฟังธรรมก่อนลุงเนาะ ปู่จานไปไหนอะ ปู่จาน เอาปู่จานไปไหนอะ ปู่จานมาอาราธนาธรรมกั๋นเหรอ ปู่จานนั่นอ้าย นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปะณิโต ตัง โน มะกัง อุทิสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมไปหลับไปในวันนี้ ขอบคุณแม่เพ็ญขาวเตี้ย เปิ้นเป๋นเจ้าภาพตานธรรมไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ นายอเนก ชัยกาวิน ตานไปหาป้อสอนชัย ชัยกาวินตวยเนาะ แล้วก็ตึงหลวงตึงหลายอะเนาะ เป๋นเจ้าภาพกั๋นตึงหลวงตึงหลายอะ รวมกั๋นหมดอะเนาะ เจ้าภาพเก๊า เพราะว่างานรายก๋านตุ๊ลุงนี่เป๋นรายก๋านรวมหน้าหมู่หมดอะนะ รายก๋านหน้าหมู่ เกียมนำหยาดไว้เนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะทิสัง วะปะเต ปิจัง ตาทิสัง ปะระปะเต พะลัง กัลยาณะกะลี กัลยาณัง ปาปะกาลี จะ ปาปะกาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า มีสัตตาเก๊าเป๋นประธาน มีใจ๋บานผ่องแผ้ว ฮับศีลแล้วฟังธรรม จุ่งดาจ๋ำแต่ต้น ติดสืบส้นเถิงป๋าย จักบรรยายบอกกล่าว หื้อฮู้ข่าวกองดี เถิงก๋านเสียผีสัพศพซาก อันนักปราชญ์หากสอนปัน หื้อปากั๋นมวลหมู่ได้พร่ำฮู้ต๋ามลาย เมื่อว่าเมื่อมีคนต๋ายคลาพรากละศพซากกายา จุมวงศาปี้น้องอันอยู่ในแห่งห้องปายหลัง เป๋นตุ๊กขังโศกไหม้ร้องร่ำไห้อาลัย กาเถิงจักฮักกั๋นเพียงใด คนต๋ายไปก้อยกาดก็บ่อาจขาด ก็บ่ได้เสียคน พ่องก็มาทะลนไม่เอา บ่กิ๋นข้าวกิ๋นน้ำ โศกเศร้าล้ำอาวรณ์นะ จักหลับนอนก็บ่ได้ มีแต่ร้องไห้คืนวัน ย้อนฮักอาลัยกั๋นบ่พราก ต่อคนต๋ายจากไปนา เป๋น ดั่งว่าอกจักแตกย่อยยายแยกเปปัง นักปราชญ์เจ้าก็ยังกล่าวไว้จุ่งหื้อได้จ๋ำหมาย ว่าเมื่อมีคนต๋ายกล้ากลอยกล้าจีวิตขาดเป๋นผี ญาติกามีมวลหมู่ลูกเมียอยู่เป๋นจุมนะ แวดล้อมลุ่มร้องไห้อยู่ตี้ไก๋ คนต๋ายย่อมผิดลวงหลายแบบเบา อันนักปราชญ์เจ้าสอนมา ว่าคนมรณามูบหมู่บ่อาจฮู้สันใด คนต๋ายไปม้วยมอดบ่อาจรอดคืนมา อันละว่าญาติกาเจื้อเผ่าตังลูกเต้าญิงจาย แวดล้อมยายมวลหมู่ร้องไห้อยู่จอมกั๋น ตุ๊กข์ย่อมหวั่นไหม้ อ้าวไหม้แก่ผู้ร้องไห้ได้ก็มี กันมีคนต๋ายกลอยกล้าดกลอย กึ๊ดนาควรกึ๊ดถ้อยต๋ามธรรมอันองค์คำต๋นโยชน์โยชน์เตสนาโผดสอนมา ว่าจุมสัตตามวลหมู่อันค้างอยู่โลกีย่อมมี ย่อมต๋ายหนีเสี้ยงไขว้อันบ่เว้นไว้ตั๋วใด ใผจักต๋ายไปก่อน หรือต๋ายหย่อนไป ล้วนแล้วแต่บุญกรรมบาปอันกล้าหยาบมัวดำ อันกระตำสร้างไว้ตั้งแต่ไท้เดิมตี้เถิงเป๋นเศรษฐีมั่งเต้า เป๋นเต้าเจ้าผาปาลา คนอนาถากั้นอยาก คนตุ๊กข์ลำบากเข็ญใจ๋ คนมีวัยหนุ่มหนาว คนแก่คนเฒ่าจรา คนฮึกหนาใบ้บอด ก็บ่ฮู้รอดกองธรรม คนมัวดำไม่อ้าวไหม้ ย่อมต๋ายเสี้ยง ย่อมต๋ายเสี้ยงไขว้ดีหลี แม้นจักหนีลี้ซ่อนไปอยู่ตี้บ่อนก๋างหน อยู่ปายบนหนอากาศ อยู่ต๊องตาดวังไส หรือว่าอยู่ในแม่น้ำ อยู่เถื่อนถ้ำคูหา อยู่ดงนาป่าไม้ก็บ่ป๊นได้เป๋นหมาย อันว่าความต๋ายมูบหมู่ย่อมมีอยู่ยามวานนะ ย่อมดับขันธ์ม้วยมอดบ่ค้างรอดเป๋นตาละหัน คนมรณานั้นไส้ควรกึ๊ดไว้ ไขว้ต๋ามธรรมว่าก๋านไขกำล่ำถ้อย หรือว่าคำ หรือว่าต่ำก้อยมองขี บ่ใจ้กองดีสักหยาด บ่ใจ้กองนักปราชญ์สอนปัน ควรปากั๋นก่อสร้างแต่ต้าตางตางบุญ หื้อตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย ฟังธรรมไปบ่ขาด หลั่งน้ำหยาดไปหาผู้มรณาม้วยมอดอยู่ บุญบ่ บุญไปรอดจูหนุน ย่อมเป๋นกุณอันใหญ่ ปาหื้อได้เจยบาน แถมประก๋านนึ่งเล่า ขอหนุ่มเฒ่าญิงจาย อันนั่งยายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรมนะ อันจักกระตำเลิกซากต๋ามเก่ารากประเพณี บ่เอาคนมีมาเป๋นแบบเบา บ่เอาเจ้ามาเป๋นนาย บ่เอาคนหลายมาเป๋นใหญ่ หื้อฮู้ไส้ของตั๋ว บ่เมามัวต๋ามเปิ้น บ่ได้เลื่อนต๋ามเขา บ่กึ๊ดเบาเอาตื่นตุ๊กข์ปันหมื่นจั้งมีมา คนมรณากล้าพรากจักเลิกซากส่งสาก๋าน หื้อฮู้ผะมาณตั๋วเก่า บ่เอานี้ว่าเฮานี้เล่าบ่มีหลาย ก๋านผันผายแย่ใหญ่ เฮาว่าบ่มีไว้ยืมเขา จักหมองเหงาเมื่อซอย ตุ๊กข์จ่องหอยตวยมา ควรมีกำขา คนมีกำขานั้นบ่ไร้กะ หรือคนยศใหญ่สูงศักดิ์สูง เลิกซากปู่ลุงป้อแม่ ตังเฒ่าแก่อาวอา ตังวงศานั้นไส้ ย่อมเยียะได้ต๋ามใจ๋ ใส่ลงคำใสว่าวาดเปียปาด ดนตรีบอกไฟมีพร้อมไขว่มา มันแม่นเยียะได้ แม่นเยียะใหญ่สันได้เงินคำใส แต่ก่อนบ่ฮู้ผ่อนหายหนี บ่เคืองขีไม่มาตุ๊กข์ บ่ปาดปายลูนนะ ส่วนว่าก๋านบุญนั้นโสด ย่อมเป๋นประโยชน์หลวงหลายแก่ผู้ต๋ายม้วยม้าง ควรกึ๊ดสร้างต๋ามมี ส่วนดนตรีปี่พาทย์ตังผาสาท ร่างก๋ายเครื่องประดับหลายนั้นไส้ ก็ไฟย่อมไหม้ได้ ได้ประโยชน์หลายน้อยใหญ่ บ่ห่อนได้มีมา เยียะงามต๋าเอานา ใต้ลุ่มฟ้าเมืองคน ส่วนว่าใจ๋ต๋นนั้นเล่าร้อน ไม่เอามองขี คนในโลกีโลกใต้ ตวนนาไขว่ยิ่งใจ๋ กั๋นว่าวำวายมวยม้าง จากโลกกว้างมาสงสาร สายวงวานปี้น้องตังเปื้อนป้องวงใหญ่ ปากั๋นไปพร้อมนา ส่งเถิงป่าจ๊าเสียปี๋ ก็ปากั๋นหนีปิ๊กปอกไหวหน้าออกคืนมา ส่วนคนมรณะนั้นไส้ สร้างกรรมไว้สันใด กรรมจักปาไปสู่เขต ต๋ามเก๊าเหตุต๋ามเดิมตี้ ดังบาลีแต่ไท้ อันนักปราชญ์เจ้าว่าเตสน์เตสนาไว้ว่า ยาทิสัง วะปะเต ปิจจัง ตาทิสัง ละภะเต พลัง กัลยาณกาลี กัลยาณัง ปาปะกาลี จะ ปาปะกัง ดังนี้ ใค่กล่าวจี้ว่าปุคคละผู้ใดนั้นไส้ สร้างกรรมไว้สันใด กรรมจักไปตอบใส่หื้อได้ร้ายและดี อุปมามีนี้เล่าว่า ดังเฮาหว่านเม็ดข้าวลงดิน กั๋นอาจิณเงยงอก เม็ดข้าวนั้นก็ออกเป๋นกล้า บ่ก๋ายเป๋นหญ้าล้อมคา อุปมานั้นไส้ ดังคนโลกใต้สงสาร ได้มีใจ๋หาญกล้าหยาบ กระตำบาปมัวดำ บาปจักนำตกตอดลงสู่รอดอเวจี กั๋นกระตำดีก่อสร้างแต่ต้าตางตางบุญ บุญจักหนุนส่งอยู่หื้อได้สู่สวรรค์ หรือไผผันไปรอดเวียงแก้วยอดเนรปาน แถมประก๋านนึ่งเล่า นักปราชญ์เจ้าสาจะสอนว่า กั๋นว่าคนเมื่อมรณ์มูบหมู่ปี้น้องอยู่วงศา บ่ควรเววาร้องไห้ หรือโศกไหม้เคืองขี ควรนะหลีกหนีกรรมบาปอันกล้าหยาบ จุปาก๋านสุราบานไออือน้ำเหล้า ก็บ่ดื่มเหล้าลงคอ จักฮู้ปออิ่มใก้ใจ๋เบื่อหน่ายวางลา บ่เอาสัตว์มาค้ำค่า เปื้อลาภสากิ๋นกั๋น ก๋านพนันเว้นขาดมา บ่ไหม้หมาดมัวดำ มีศีลจ๋ำจูผู้ถ้วนนา กู้ยิ่งจายมีใจ๋ผาย เผื่อแผ่หื้อตานแก่ภิกขุเจ้า คนแก่เฒ่าชรา คนอนาถากั๋นอยาก คนตุ๊กข์ยากเคืองขี อุทิศบุญมีส่งอยู่หื้อแก่ผู้วำวาย ผละบุญหลายก็น้อย ย่อมจ่องหอยมีมา คนไก๋กำมวยม้าง ได้ฮู้รอดโมทนาบุญ ย่อมปาป๊นจากตางตุ๊กข์ยากเคืองขี ส่วนญาติกามีนั้นไส้ บุญย่อมได้หื้อนา ได้เจยบานสุขสำราญจื้นจ้อย ดังใฝ่ฮอยผาถนา ขอศรัทธาจุผู้ ถ้วนนากู้ยิ่งจายสุขสบายเตี้ยงเต๊า ตุ๊กคำเจ๊าสวัสดีแด่เตอ นิฏฐิตัง กิริยา สังวรรณนาวิเศษจา ห้องเหตุกำสอนปงศพก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย ฟังธรรมจบลงไป อานิสงส์ปงศพนี่นะ งานศพงานสากญาติโยมตังหลาย เฮาจะหื้อมันเสี้ยงหลายก็หลาย จะหื้อมันเสี้ยงน้อยก็น้อย เนาะ แล้วแต่เจ้าภาพ แล้วตระกูลวงศาเฮากว้างขวางไปนะ ความจริงบ่าเดี่ยวนี้เปิ้นกะทัดรัด เปิ้นก็บ่ใจ้ว่าจะเลี้ยงกั๋น อย่าบ่โธ่ลุ่มงัวลุ่มควายอย่างสมัยแต่ก่อนเนาะ บางตี้บางแห่งก็ยังเลี้ยงข้าวก่องอยู่ เอกศรัทธาเนาะ ก็จบลงไปเนาะ มรดกธรรมปื้นเมือง ขอบคุณเจ้าภาพ นางสาวเกษณี ชัยเทพ นะ ก็บ่ฮู้ว่าเปิ้นอยู่บ้านใดเมืองใดนะ เปิ้นว่าก็เป๋นเจ้าภาพเนาะ แล้วก็ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย นะ บ้านต้าจ๊าง ก็ตานธรรมอุทิศบุญกุศลไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ แล้วก็นายอเนก ไซกาวิน ตานไปหาป้อสอนชัย ไซกาวินตวยเนาะ เบื้องแรกนี้ก็เอาปอนนี่ก่อนเนาะ ศรัทธา เอาปอนตึงหลวงตึงหลาย อ๋อ เอาปอนหมู่กั๋นเนาะ หยาดน้ำก็ได้นะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา ปะรัญจะ ภิกขุนะมานุปปะตินัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย ฟังเตสน์ฟังธรรมกั๋นไป มรดกธรรมเนาะ ขอประกาศหื้อหน่อยนึ่งว่า ค่ำคืนนี้เนาะ ศรัทธา วันนี้วันตี้ 22 เป๋นวันเสาร์ โดยงานขาวดำงานศพนะ ในนามของป้อหลวงเนาะ ของป้อหลวงเปิ้นจัดงาน ป้อหลวงสีมา ยอดแก้วเหลืองนี่ เปิ้นก็ได้ตั้งศพบำเพ็ญกุศลของแม่อุ๊ย แม่อุ๊ยจันสม ยอดแก้วเหลืองนะ อายุเปิ้น 80 ปี๋ ศรัทธา เต้ากับพระปุทธเจ้าเนาะ อายุเปิ้นนะ เปิ้นก็ได้ละสร้างเสี้ยงบุญไปนะ เปิ้นจะเขินศพวันพูกเนาะ ไปสุสานป่าจ๊า สันตุ่นหมื่อปู้นนะ ศรัทธาเนาะ แม่อายสันตุ่นหมื่อปู้นนะ ค่ำคืนนี้ก็เมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ผอ.เฮานี่เปิ้นจะไปแสดงธรรม ก็ศรัทธาก็ไปฟังกั๋นหลายๆ คืนวันตี้ 20 ตี้ผ่านมาก็หลวงป้อต้านพระครูสุจิตานุรักษ์ เปิ้นก็ไปแสดงธรรมมาละ บ่าคืนแล้วนี่ไผจ๊า ต้านมหานรินทร์ยะ ตังได้หมด แต่ว่าคืนนี้ก็ฟังพระครูอภิวัฒนวิกรมเนาะ เปิ้นจะไปแสดงธรรมเตสน์ธรรม ขอแสดงความเสียใจ๋กับนะ ครอบครัวของป้อหลวงสีมา ยอดแก้วเหลืองตวยเนาะ เพราะว่าเปิ้นก็เกยขึ้นมาวัดพระธาตุดอยน้อย ตึงรองนายกป้อหลวงเขา ป้อเล็งณรงค์เนาะ เปิ้นโจขึ้นมานะ มาไหว้พระธาตุอยู่ ก็ไปร่วมบุญกั๋นเนาะ ศรัทธาเนาะ ต๋ายปิ๋นเหม็นเน่าปิ๋นธรรมดา สัจธรรมเนาะ ก็ลุ่มหายต๋ายจากกั๋นไป ถ้าคนเฮาบ่ต๋ายก็ลุ่นโลกเอ๊ะกะนะ ก็ฟังกั๋นไป ก็เดี๋ยวตุ๊ลุงจะเปิดมือถือ แต่บ่ใจ้เปิดสายด้วยนะ จะได้น้อมนำเอาคติธรรมนะ มาเล่าสู่จู้กั๋นฟัง แล้วก็จะมีข่าวสารงานบุญตวยอีกอะเนาะ ศรัทธาครูบาอาจ๋ารย์ฝากประกาศมานะ ฝากประกาศมาก็ขอศรัทธาญาติโยม แล้วเมื่อแลงค่ำบึดตุ๊ลุงก็ออกอยู่เนาะ นะ วันเสาร์อะนะ อาจ๋ารย์พระครูก็มอบหมายถวายเวลา แต่เปิ้นออนไลน์ส่งกระแสเสียงไปตางเวียงป่าเป้า ตางคลื่นแม่ขจารย์โมเดิร์นเรดิโอ ตางคลื่นบ้านปู๊นนะ เวียงป่าเป้าเนาะ แต่ช่วงเจ๊านี่ก็ ช่วงแรกนี่ก็ตางฝายหินก็ได้ฟังอยู่ เพราะว่าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นก็ลิงก์สัญญาณ แต่ช่วงตี้สองบ่ได้ยินเนาะ รายก๋านเปิ้นมีเนาะ ก็ฟังกั๋นไป ศรัทธาญาติโยมเนาะ ฟังน้ำฟังธรรม ฟังเตสน์ฟังธรรม ก็หลายก็หลายตุ๋น ครูบาอาจ๋ารย์ตี้เปิ้นมาเข้ารายก๋าน ยินดีต้อนฮับเนาะ เจ้าของรายก๋านใหม่ ต้านอาจ๋ารย์ฐิติวัฒน์ ฐิตเมธี ตุ๊ปี้บีโบ้ เจ้าอาวาสวัดศรีชุมโพธาราม เปิ้นมาเข้าวันพัดเนาะโยมเนาะ เข้าวันพัดก็อย่างตุ๊ลุงเนี่ย เปิ้นมาตอนเจ๊านะ ศรัทธา เปิ้นมาตอนเจ๊า ตี 3 เป๋นต้นไปเนาะ ต่อไปอาวุธเก้าชนิดมีหยังพ่อง ปุโธ ตี้ทำหื้อคนเฮานี่บ่มีวันแป๊ คือก๊านนะ บ่มีวันก๊าน นึ่ง ความเคารพนับถือต่อผู้หลักผู้ใหญ่ ความเคารพนับถือนี่เอาชนะใจ๋ผู้ใหญ่ได้นะ โอ้ ไอ้นี่มันอ่อนน้อมถ่อมตนเด้เฮ้ยเนี่ย เปิ้นก็ฮักใคร่อินดูนะ ข้อตี้สอง ความจริงใจ๋ชนะใจ๋มิตรเนี่ย มิตรแก้วสหายคำ บางคนนี่เป๋นมิตรปอกหลอกก้ายเนี่ย มิตรเทียม มิตรแท้มันใค่มี แต่ว่าเฮามีความจริงใจ๋ มิตรนั้นก็จะน้อมน้าวมาอยู่กับเฮาได้ นี่เนาะ สาม ความอ่อนน้อมชนะใจ๋คน อ่อนน้อมถ่อมตนเนี่ย ศรัทธา ซ้ำเตอตุ๊ลุงนี่มือหมอนะ มือหมอนั้นจะไปจูดงอนเปิ้นใจ๋นะ ซ้ำเตอ โอ้ ตุ๊เจ้าเปิ้นมาเนี่ย หนุ่มหมู่แก่ว่าตุ๊ลุงยกมือไหว้ก่อนเปิ้นน่ะ มีหันเตอไปไหว้แพ้นี่ ปะโถ โห ตุ๊ลุงไปไหว้ผมก้า ผมก่ำลังบวชเนี่ย อ๋อ ผ่อราศีมันสีขึ้นนี่เนาะ โอ้ย นี่พระครูไว้ก้านะ ยกมือไหว้เปิ้นว่า มือหมอเนี่ย อย่างอาจ๋ารย์มหามาโนชอะ เปิ้นชอบไหว้ เตอก็ยกมือไหว้ แล้วก็การอ่อนน้อมนะ ชนะใจ๋คน ข้อตี้สี่ ความเมตตาชนะใจ๋สัตว์ สัตว์ติรัจฉานเนี่ย ญาติโยมตังหลาย สุมาเต๊อะ สุนัขหมานี่นะ มันฮู้ มันฮัก แต่มันอู้บ่ได้ บ่ได้ เฮาเอาหยังเลี้ยงมันนะ มันตึงแวดๆ วันๆ อยู่ตี้เฮาน่ะ มันตึงไปไหน สุมาเต๊อะ คนตี้มันฮักหมาเนี่ย สุมาเต๊อะ ตี๋นเตะบุบมัน มันตึงมาใก้ ถ้าว่าเฮามีเมตตา ชนะใจ๋สัตว์ แน่ ชนะใจ๋สัตว์ เฮามีความซื่อสัตย์ ชนะใจ๋คนฮักเนี่ย ก็ฮักกั๋น แปงกั๋น ซื่อสัตย์ต่อกั๋นนะ หก ข้อตี้หก ความฮักชนะใจ๋ศัตรู ศัตรูนี่นะ แผ่เมตตาติ๊กๆ นะหลวง แผ่เมตตาติ๊กๆ อะ ก็เดี๋ยวก็อัน มันตึงจะนอบน้อมมาเฮาอะ แผ่เมตตาติ๊กๆ อะ เน่อ นะ ข้อตี้เจ็ด ความเชื่อฟังชนะใจ๋ครู นี่ ก๋านเฮาเจื้อฟังครูนี่ชนะใจ๋แต๊ๆ นะ ไปเหลือกำครูอะ ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง นี่นะเนาะ แล้วก็ข้อตี้แปด ความกตัญญูชนะใจ๋พ่อแม่ นี่ ปุตโต ข้อนี้นะ สัจธรรมกำสอนของพระมหาบุญส่ง เรืองวิเศษ ปุตโต ข้อตี้เก้า ความชนะใจ๋ตนเองแน่วแน่ ความอดทนแน่วแน่ คือชนะใจ๋ตนเอง แน่ ใจ๋เฮานี่นะ ศรัทธา หื้อชนะใจ๋เน่อ ใจ๋เฮาว่าบ่ไปนะ บ่ไปนะ กำเดียวเฮายังไปอยู่ ก็หมายความว่าเฮาก๊านใจ๋ตั๋วเก่านะ แน่ ก็ปอจะกิ๋นข้าวในวิทย์ลูกเฮินปอกแน่ อี้น่ะเนาะ มันก็มีตี้หันอย่างนี่เนาะ อ่ะ กั๋นเดี๋ยวเอานิมข้อนึ่งกั๋นเน่อ ข้อถามมันกั๋นเน่อนี่นะ ของคุณแม่กันดา ศรีเนตร แม่เดือนเพ็ญเขานี่เปิ้นส่งมา ก้อยๆ อ่านไปนะ เปิ้นว่าเข้าใจ๋แล้ว จะส่งกลับตวย คนเฮานี่ตี้เฮาเกิดมาเจอกั๋นนี่บ่ใจ้เรื่องบังเอิญนะหลวงเน่อ มันอยู่ตี้บุญแน่ อยู่ตี้บุญนะ คนเฮากั๋นมันมีบุญบ่ได้มาปะกั๋น มีธุระก็บ่ได้มาหัน อย่างซ้อเปิ้นว่าน่ะนะ ตี้เกยร่วมทำกั๋นมาก่อนแล้ว เมื่อมีวาสนาก็ต้องเรียกว่า ต้องเรียกร้องนะ เมื่อมีวาสนานี่บ่ต้องเรียกร้อง เถิงเวลามันก็มาเจอกั๋นปอดีนะ เมื่อมีวาสนาก็ต้องจากกั๋นไปนะ เมื่อสิ้นวาสนาแล้วก็ต้องจากกั๋นไป เมื่อสิ้นวาสนาต่อกั๋นแล้วนะ บุญหมดจากกั๋นแล้วต้องจากกั๋นไป ลั้งอย่างใด หยุดยื้ออย่างใด มันก็ตึงบ่อยู่บ่ฟัง ดังนั้นนะ ศรัทธาญาติโยม ในต๋อนตี้เฮายังบ่จากกั๋นเตื้อนี่นะ เฮาก็ควรจะกระทำดีต่อกั๋น ต่อคนตี้แวดล้อมเฮา เฮาทำดีก่อนหรือยัง ทำดีแวดล้อมคนตี้เฮาหรือยังนี่นะ เพราะเมื่อหมดสัญญากรรมเนาะ เฮาหมดสัญญากรรมแล้ว บ่ว่าจะมีเงินมีทอง หรือว่ามีอำนาจจ๋นล้นฟ้า ก็บ่สามารถจะเรียกร้องกลับคืนมาได้ แน่ แล้วก็บ่ฮู้ว่ากี่ภพกี่จาติเน่อ จะมาเจอกั๋นอีก นี่ศรัทธา ความโกรธทำหื้อใจ๋เฮาเนี่ย ทำงานหนักเน่อ ความฮักทำหื้อจิตใจ๋ของเฮา ทำหื้อหัวใจ๋ของเฮาเนี่ย ทำงานดี ถ้าความดีนี่ทำหื้อเฮา หัวใจ๋ของเฮานี่พองโต เนี่ย ถ้าความโง่ทำหื้อหัวใจ๋เฮาเสียหาย นี่ ความแก่เจ็บต๋ายเป๋นเรื่องของธรรมดา จีวิตคนมีหนึ่งหนคือ เดินตางของตั๋วเอง เดินตางของ นึ่ง ยิ่งลำบากก็ยิ่งต้องสู้ สอง ยิ่งดีก็ยิ่งถ่อมตนเน่อ สาม ยิ่งแย่ก็ยิ่งต้องเจื้อฟัง เจื้อมั่นนะ ยิ่งแย่ยิ่งเชื่อมั่นนะ ยิ่งต้องเชื่อมั่นถ้าแย่นะ สี่ ยิ่งมีก็ยิ่งประหยัดนะ ห้า ยิ่งหนาวเหน็บก็ยังมีมิตรนะ มีมิตรแก้วสหายคำนะ ตี้คอยจุนเจือเฮาอยู่ โอ้ ขอบคุณเนี่ย อันนี้เป๋นคาถาดีนะ เป๋นข้อคิดตี้ดีของคุณแม่กันดา ศรีเนตร จากหางดง แล้วก็คุณแม่เดือนเพ็ญ ทิมหว่าง ส่งเข้าประกวดมา ขอบคุณนักๆ เน่อ เอาละ ต่อไปตุ๊ลุงจะได้ประกาศข่าวสารงานบุญกั๋นเน่อ วันตี้ 30 นะโยมเน่อ ใก้เข้ามาแล้วนะ งานมหาตานของกฐิน กฐินตกค้าง 188 วัดนะ ตี้วัดม่อนฤๅษี ปากตางสามัคคีเน่อ ซึ่งก็โดยเมตตาธรรมอาจารย์พระครูสุเมธธรรมเสวี พร้อมด้วยคณะศรัทธาคณะสงฆ์เฮาตวยเนาะ ได้รับความอนุเคราะห์จากรัตนมหาอุบาสกนายก อบจ. คุณพิชัย เลิศพงศ์อดิศร ซึ่งเป๋นประธานฝ่ายฆราวาส และได้รับเมตตาอันยิ่งใหญ่ในเจ้าพระคุณสมเด็จพระมหาธีราจารย์ วัดเชตุพนวิมลมังคลาราม เปิ้นเป๋นประธานฝ่ายสงฆ์เน่อ จะได้ต้อนฮับครูบาอาจารย์เถิงปันกว่าตุ๋นกั๋นเน่อ 288 วัดนี่นะ ศรัทธา วัด 300 ไปก็ได้นะ เปิ้นจะมากั๋นเนี่ย โปะโต สามปอยหลวงยำเต่า ศรัทธาเจ้าดอกมาเป๋นเลินหมื่นนะ ศรัทธาก็ปากั๋นมาหยอดเหรียญเน่อ ตั้งแต่วันตี้ 29 เป๋นต้นไป ป้อก๊านายขายจะมาสั่ง มาติดต่อนะ โคก๊าโคขายก็เจิญกั๋นได้เน่อ เปิ้นเก็บคาถาสักอย่างละนะ โอ้ เถิงวันนี้เปิ้นไป เปิ้นแป๋ง เปิ้นกะเกม โปะโต เหลือปอยหลวงกั๋นเน่อ ศรัทธา ตี้โขงแก้วอารามตังสามวัดม่อนฤๅษี ตี้พระเจ้าหลวงอะเน่อ ศรัทธาเน่อ กั๋นไก๋ไปไก๋มา กั๋นเฮาลองไปตางใต้ ไปตางอันฮอดปู้นนะ เหลียวผ่อตางขวาเนาะ ห่างจากปากตางดอยน้อยไปประมาณ 3-4 กิโล แล้วเหลียวผ่อตางขวา พระเจ้าหลวงเปิ้นน่ะอยู่ไหนก็หันแล โปะโต ศรัทธา 20 กว่าล้านเน่อ เปิ้นแป๋งหั้นนะ ตึงศาลานี่นะ ศรัทธา ยกมือไหว้เน่อ ถ้ากำปิ๊กมาก็อยู่ตางซ้ายมือ ถ้าเปิ้นเฮาลองใต้ก็อยู่ขวามือเนี่ย วัดม่อนฤๅษีนะ แล้วก็วันตี้ 29 นี่ก็เป๋นงาน 29 เปิ้นเป๋นอันกฐินวัดเปิ้นเน่อ กฐินเงินล้าน เปิ้นจะแป๋งเมรุนะ ตี้วัดม่อนฤๅษีนะ แล้วก็วันนี้แล้วเนี่ย วันตี้ 22 วันเสาร์ ตุลานี่นะ ก็วัดม่อนห้วยแก้ว เปิ้นก็จะมีงานบุญกฐินเน่อ ตี้อาจารย์พระครูกัลยาณปราโมทย์ ท่านมหาสมชาติก็ไป ตุ๊ลุงก็ไป ยังมีรถอะนี่ ตุ๊ลุงขี่ตกรถอย่างเงี้ย วันนั้นเปิ้นก็มาฮับสักกำนะ ตกปัดละสะดองปิ้นหาไว้ เปิ้นมาสักกำฟ้าว วันนี้ก็บ่ลังฟ้าว ก็แหมมีรถอะนะ อ้าว และต่อไปวันตี้ 27 ตุลานะ งานบุญกฐินตี้วัดหนองผาขาวเน่อ ตำบลน้ำดิบนะ ได้ในนามของท่านพระครูสถิตสารคุณนะ พร้อมด้วยคณะศรัทธา 30 ตุลาก็ตี้วัดดอนชัยเกษม อี้นะเนาะ ฝาง 6 พฤศจิกาก็ตี้วัดน้ำดิบ น้ำดิบหลวงเน่อ ตำบลน้ำดิบนะ ต้านพระปลัดรัตตัญญู รัตนวโร ตุ๊ปี้อาม พร้อมด้วยคณะศรัทธา เปิ้นจะบูรณะศาลาก๋านเปรียญเน่อ ทรุดโทรมลงไปเนาะ 24 ตุลาก็งานบุญ ทำบุญฉลองอายุวัฒนมงคล ต้านพระครูมนูญกิจจาธร อันนี้แม่ทาเปิ้นเน่อ เจ้าคณะอำเภอแม่ทา วัดท่ากาดนะ ศรัทธา 3 พฤศจิกาก็ตี้วัดบ้านกิ่วเน่อ ลำปาง ของตุ๊จ้อย หรือว่าต้านพระอาจารย์เสน่ห์กาหลงนะ ในนามของต้านพระมหาสมชาติ เปิ้นจะไปตอดกฐินเน่อ นะ วันตี้ 30 ตุลาก็งานบุญกฐินสามัคคีทอด ณ ตี้วัดป่ารกฟ้า ตำบลหนองยวง อำเภอเวียงหนองล่อง จังหวัดลำพูน เติมบุญหนุนบารมีสร้างมหากุศล ประธานกฐินปี๋นี้ก็คุณพ่ออินตา คุณแม่สมนา วงศ์สายยะ พร้อมด้วยครอบครัวเน่อ พร้อมด้วยคณะศรัทธาวัดป่ารกฟ้านะ ทุกหอหลังคาเฮือน ในเมตตาบารมีธรรมอาจารย์พระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง วัดป่ารกฟ้านะ ก็วันตี้ 30 ตุลาเน่อ แต่ว่าก็ไปแวะกำนะ แวะไหน แวะกาดปู๊น ไปบ้านปี้หนานอุด เอาเครื่องซักผ้าไปซ่อมหื้อหลวงพ่อ มาแวะกาดกำกะ วันตี้ 24 ตุลาก็บ่ลืมเน่อ วันฮือวันติดเนี่ยกะ เอาวันจันทร์กั๋นเนาะ 24 ตุลาเดี๋ยวก็งานบุญกฐินตี้วัดพระธาตุดอยหล่อเน่อ ตุ๊ลุงก็จะได้ไปตวยนะ ตี้พระอธิการจิตรอนาลโย พร้อมด้วยคณะศรัทธา ปี้น้องไตนี่สามคณะกั๋นเน่อ เปิ้นจะเอาก๊องเอากองไปแห่ฟ้อนนก แล้วก็ฟ้อนลำโต ฟ้อนโตตวย ปี้น้องไตนะ ไมซุงค่า 5 พฤศจิกาก็งานบุญกฐินตี้วัดคันธาวาสทุ่งปุยเน่อ นะ ตำบลสันติสุข อำเภอดอยหล่อ แล้วก็เปื้อสมทบในก๋านสร้างนะ แตนพระเจ้า แตนลานประดิษฐานนะ ลานธรรมประดิษฐานของครูบาอินทร์ ครูบาบุญปันตวย เปิ้นจะแห่วันตี้ 4 พฤศจิกาเน่อ แห่สารูป รูปเหมือนของครูบาวันตี้ 4 นะ ไปรวมกั๋นเน่อ 29 ตุลาก็งานบุญกฐินตี้วัดโพธิมงคล บ้านน้ำเพอะพะนะฮะ เวลาก็ 9 โมง 39 ในเมตตาบารมีธรรม ต้านพระครูโพธิภัทราวุฒิ อาจารย์สิงห์ทองนะ วันตี้ 29 ตุลาเน่อ ตี้วัดโพธิมงคลนะ 16 ตุลา อันนี้แล้วไปแล้ว มันได้ขีด แล้วก็ 23 ตุลาก็ตี้วัดผาเงือกพนารามเน่อ อันนี้ก็ปู๊นตำบลนครเจดีย์ อำเภอป่าซาง เปิ้นสร้างโบสถ์แล้วก็สร้างกุฏิโดยครูบาหล่า หรือว่าต้านพระอธิการธงชัย วรธรรมโม สายบุญจากครูบาหล่าเน่อ วัดผาเงือกพนารามนะฮะ นะ สุดแดนแห่งป่าซาง วัดบ้านแม่โป่งเนี่ยก็ปู๊น วันตี้ 7 พฤศจิกา เปิ้นจะมีงานบุญกฐิน แล้วก็วางศิลาฤกษ์พระธาตุเจดีย์โดย ตี้วัดบ้านโป่ง ตำบลหางดง อำเภอฮอดเน่อ เวลาบ่ายนะ อันนี้หางดงฮอดปู๊นนะ อ้าว แล้วก็ต่อไป งานต่อไป ศรัทธาไปอย่างไว วันอาทิตย์ตี้ 23 วันปิยมหาราชพอดี เจิญโฮมทำบุญฉลองอายุวัฒนมงคล 63 แล้วก็ 34 พรรษา แล้วก็งานบุญทอดกฐินโตยนะ ในเมตตาบารมีธรรมอาจารย์พระครูวรวัฒน์พิสาร ภูลศักดิ์ พรหมเสนฮะ เวลา 9 โมง 39 ณ ตี้วัดวังกู่ ตำบลน้ำดิบ อำเภอป่าซาง เปิ้นจะมีสืบจะต๋าหลวงแบบล้านนาโตย แล้วก็จะมีก๋านเจริญพระพุทธมนต์สืบจะต๋า ขอเจิญโฮมมุทิตาจิตพร้อมกั๋น ใผจะมีโฮงตานไปเปิดก็เจิญเน่อ 23 ตุลาเหมือนกั๋น วัดปิยะวันมงคลนะ วัดป่าไผ่บ่อทอง ก็งานบุญกฐินเน่อ ตำบลแม่โป่ง ดอยสะเก็ดปู๊นนะ สืบจะต๋าหลวงโตย โดยเมตตาธรรม หลวงป้อพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลโตย แล้วก็ต้านพระอาจารย์สมเพชรปัญญาโนนะ วันตี้ 23 ตุลาเน่อ ตี้วัดป่าไผ่บ่อทอง ดอยสะเก็ดนะ แล้วต่อไปงาน 6 พฤศจิกา ก็งานบุญกฐินตี้วัดมงคลวารี ตำบลโข่งเป๊า อำเภอจอมตอง เวลา 13.00 น. เวลาบ่าย ในเมตตาบารมีธรรมในพระเดชพระคุณท่านเจ้าคุณพระศรี ศิลปาจารย์ ศิษย์กตัญญูในหลวงปู่พระพรหมมงคลนะฮะ ผู้ช่วยเจ้าอาวาสวัดพระอารามหลวงนะ แล้วก็หลวงพ่ออินผล อินทพโล โดยคุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้วนะ พร้อมโดยคณะเน่อ ท่านพระอธิการวุฒิประภาโส ครูบาบุญกำ ครูบาบุญกำนี่เปิ้นเป๋นเกษตรตวยนะ เกษตรตวย เปิ้นปลูกมะเขือก้า ปลูกมะถั่วก้า ผักกาดก้า ปวดโธ่ เปิ้นเลอะนะ วันตี้ 30 ตุลาก็งานบุญกฐินตี้วัดเสาหิน ตำบลศรีบัวบานตวยเน่อ ต้านหลวงป้อบุญส่ง โสภณจิตโต เปิ้นจะมีวันตี้ 30 ตุลาเน่อ ตี้วัด วัดเสาหิน ตำบลศรีบัวบานนะ เอา 23 ตุลาก็ตี้วัดจันทร์นะ บุญกฐินวัดจันทร์ ปุ้นกัลยาณิวัฒนานะฮะ แล้วก็ 6 ถึง 8 ธันวาก็งานตัดหวายลูกนิมิตผูกพัทธสีมานะ ตี้วัดจันทร์กัลยาณิวัฒนาเนอะ วัดป่าปี๊บ วงเล็บพระเจ้าอมลิ้น หมู่ตี้ 4 ตำบลสบแม่ข่า อำเภอหางดง จังหวัดเชียงใหม่ ก็วันเสาร์ตี้ 29 ตุลาเนอะ 29 ตุลา เวลา 13.39 เปิ้นจะตอดกฐิน เปื้อบูรณะปฏิสังขรณ์กุฏิเก่าตี้มันทรุดโทรมลงไป ปลวกหัวเหล็กมันครบอะ ปลวกหัวเหล็กพ่องก้าอี้นะ แล้วก็ตี้วัดป่าปี๊เนอะ ชมรมสกายก็ไปพร้อมกั๋น 60 ผู้ใหญ่นะ ต่อไปเดือนพฤศจิกา ใจ๋เย็นๆ เนาะ อ้าว วันตี้ 6 พฤศจิกาก็งานบุญกฐินตี้วัดดอยแดนนะ วัดดอยแดน ตำบลเหล่ายาวเนอะ ในนามของหลวงป้อสุทัศน์ ธนัญชโยนะ ป้อดุลเขา ปาติคำเขานี่ ป้อสมคิดเขา ป้อแก่วัดเขาเนี่ย แม่สายพิณเขา แม่จ๋ำปี วงฟั่น แล้วก็ป้อหลวงศรีวัง บังคมเนตรนะ เปิ้นจะมีวันตี้ 6 ตี้จริงเปิ้นนิมนต์ตุ๊ลุงเหมือนกั๋นนะ ตุ๊ลุงมันติดอะเนาะ ประธานกฐินปี๋นี้ก็คุณอำภาพันธ์ แก้วอิ่มเนอะ แก้วอิ่มนะ และพร้อมกับคณะตวยงานบุญใหญ่เนอะ คนหลาย ศรัทธา ศรัทธาเปิ้นปิ๊นกั๋นดอยแดนนี่นะ วันตี้ 6 พฤศจิกาแถมงานบุญกฐินตี้วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง ของอาจารย์วรรณชัย ชยานันโท อันนี้เปิ้นสร้างพระธาตุเจดีย์เนอะ ปี๋นี้ถ้าได้แล้วไอ้ก้าเนาะ เวลา 13.39 นะฮะ วันตี้ 6 พฤศจิกาเหมือนกั๋นเนอะ ตี้วัดพุทธศรีคีรีบ้านแปะ ขุนแปะปุ้นนะ ศรัทธา ไปผ่อทะเลหมอกนะโยมเนอะ เนี่ย อากาศปุ้นหนาวแล้วนะ ในวันตี้ 5 พฤศจิกานะฮะ ก็งานบุญกฐินของวัดปากทางเจริญเนอะ ของเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมก็มาโฮมกั๋นเนอะ อาจารย์เปิ้นก็ว่าย่อมเยาะเนี่ย มันจัดใหญ่แต่ว่านะ แต่ว่าเปิ้นขอไปเน้นหนักเอาวันตี้ 11 ธันวา เป๋นงานประเพณีประจ๋ำปี๋สวดอิติปิโส 108 จบเนอะ อันนั้นนี่ปุ้นว่า จัดยิ่งใหญ่อลังการ ยิ่งใหญ่ไฟกระพริบนะ วันตี้ 11 ธันวานะ สุมาเถอะ วันตี้ 5 ธันวา 5 พฤศจิกานะ ศรัทธา 5 พฤศจิกาจะไปงง เดือนหน้าเนี่ยก่ะ งานบุญกฐินตี้วัดปากทางเจริญนะ แล้วก็ 1 เนอะ 1 พฤศจิกา ไปโฮมบุญตวยกั๋นเนอะ เฮาก็ไปโฮมทำบุญตอดกฐินตี้วัดทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ของอาจารย์พระมหาสมชาติ ชาตปัญโญ เปิ้นนึกเถิงบ้านเกิดเนาะ จ้วยหื้อกู้วัดกู้วา ครูบาอาจ๋ารย์มีงานตี้ไหนเปิ้นก็ไป ต๋อนนี้คืนกำไรหื้อแก่ต้านมหากำเนอะ ปากั๋นไปเนอะ ศรัทธาเนอะ อาจารย์ต้านหลวงป้อพระครูสุจิตานุรักษ์ก็เป๋นประธาน พระครูอภิวัฒนวิกรมก็เป๋นประธาน ตุ๊ลุงก็เป๋นประแทน มันตั๋วน้อย เบ้น้อยห้อยน้อยนะ ก็ขอได้ไปโฮมเปิ้นก็ปอใจ๋ละนะ 1 พฤศจิกาเนอะ ตี้วัดทุ่งโป่ง อำเภอเมืองปาน ของอาจารย์มหาสมชาติ ชาตปัญโญ เปิ้นจะแป๋งกุฏิเนอะ เอางานต่อไป ศรัทธาญาติโยมตังหลาย ก็วันตี้ 6 พฤศจิกา 6 พฤศจิกาก็งานบุญกฐินตี้วัดสันเหมิงเนอะ ตำบลหนองล่อง อำเภอเวียงหนองล่อง ของอาจารย์เณรหลักเขานะ วันตี้ 6 พฤศจิกานะฮะ แล้วก็ 6 พฤศจิกาเหมือนกั๋น ตี้สำนักสงฆ์ฮอมบุญป่าไม้แดงดอยสะเก็ด ของหลวงพ่อมานิตถาวโรเนาะ 6 พฤศจิกาเหมือนกั๋นนะ อ้าว แล้วงานต่อไป 5 พฤศจิกาตี้วัดหนองเหงเนอะ วันตี้ 4 ตี้ 5 วัดหนองเหง ตำบลสันติสุข อำเภอดอยหล่อนะ โดยเมตตาบารมีธรรมหลวงอาจารย์ต้านพระครูวรธรรมานาถ อาจารย์สมศักดิ์นะ อัคคปัญโญ เปิ้นจะได้ฉลองอายุวัฒนมงคลตวยใน 60 ปี๋ ก่ำลังขึ้นแต้นได้กิ๋นเงินเดือนละนะ แล้วเปิ้นจะมีบุญกฐินตวยนะ งานบุญใหญ่ ใผจะไปเปิดโฮงตานก็ไปนะ ไปเปิดโฮงตาน ไปฮับสัง อันนี้งานบุญใหญ่เนอะ วันตี้ 5 พฤศจิกา ปะกั๋นตี้วัดหนองเหงนะ เอา แล้วก็งานต่อไป 7 พฤศจิกานี่ก็เจิญโฮมทำบุญใหญ่เททองหล่อพระพุทธรูปนะ ณ ตี้วัดเหล่าป่าตาล อำเภอแม่แจ่ม ในเมตตาบารมีธรรมอาจารย์พระครูปลัดบดินทร์ ศีลสังวโร พระอาจารย์เบิ้มนะ วันตี้ 6 นั้นเปิ้นก็ตอดกฐินในค่ำ วันตี้ 7 ก็เททองหล่อเนอะ ตั้งคืนสีขาวจะไปกั๋น ปิ้นจ๋ำนวนหนักหลายนะ ปี้น้องแม่แจ่มปะกั๋นเนอะ ก็ทุก วันตี้ 23 นะ วัดศาลา ตำบลน้ำแพร่ ในเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมด้วยคณะศรัทธา เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานอุทิศถวายแด่ครูบาเจ้าอินตากตปุญโญเน่อ หลวงปู่พระครูพิพิธปุญญาภิรักษ์นะ ทุกวันตี้ 23 ก็ไปฟังเตสน์ฟังธรรมเมื่อค่ำยามคืนเน่อ ทำบุญหื้อครูบานะ ตางอัน ปี้หนานโหน่งเขานะ ปี้หนานเจริญ ฝนขาวเขาเนี่ย มคณายก ปากั๋นไป งานปอยหลวง งานฉลองตานวิหาร ก็ตี้วัดหัวห้วยเน่อ ตำบลหนองโยงนะ ในนามของอาจ๋ารย์พระอธิการพัทยาประภัสโร เปิ้นแป๋งวิหารหลังงามเนาะ และเปิ้นจะตานแล้วในวันตี้ 4 ตี้ 5 เนาะ วันตี้ 4 ตี้ 5 ตี้ 6 เนี่ยนะ ก็ไปกิ๋นไปตานกั๋นตี้วัดหัวห้วย จะมีบวงสรวง จะมีเตสน์น้ำเตสน์ธรรม มาสวดมนต์ตานกั๋น เบิกเนตรกั๋นเนี่ยนะ มีโหวัดตวยเนาะ แล้วก็ขอประกาศงานของ อบต. กำเน่อ อันนี้ก็นอกไปหน่อยนึ่ง ก็คืองานก็ใก้ตี๋นดอยน้อยเนี่ยนะ ตี้ฝายดอยน้อย 6 7 8 พฤศจิกาเน่อ 65 เนี่ยนะ ขอเจิญแอ่วงานลอยกระทง ณ ตี้ฝายดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดย อบต. เปิ้นจะมีงาน เปิ้นจะมีก๋านมีงานแข่งเฮือตวยเน่อ ศรัทธานะ แข่งเฮือ ระหว่างสองฝั่งปิงนะ เปิ้นได้แข่งเฮือกั๋น แล้วจะมีแข่งก๋องหลวงตวยเน่อ ในงานนะ แข่งก๋องหลวงล้านนาตวย แล้วก็แข่งวาวตวย แล้วก็กีฬาปื้นบ้าน จะมีอันกีฬาปื้นบ้านหลายอย่าง ปีนเสาน้ำมันมีก่อฮะ มวยทะเลอะมีก่อ โอ้ วันนั้นไปผ่อเตียน หนองสมณะนะ เตียนปอหลวงแก้วเขาจัดอะ โธ่ คนหลาย เปิ้นแข่งเฮือกั๋น แล้วก็มีมวยทะเล มีมวยตี๋กั๋นไป พลาดท่าก็ตกน้ำเน่อ ตี้หนองสมณะธาดา แล้วก็ก๋างคืนนั้นมีย้อนยุคเน่อ มีมวยตวยนะ เตียนฝายดอยน้อยนะ มีย้อนยุคตวย มีมวยตวยนะ จัดโดยองค์การบริหารส่วนตำบลดอยหล่อ โดยว่าที่ร้อยตรีสุรพงษ์ กาบวัง นายก อบต. พร้อมกับนายกน้ำดิบตวยนะ นายกมงคล หมื่นอภัย นายกองค์การบริหารส่วนตำบลน้ำดิบตวยนะ สองฝั่งปิงนะ ได้รับอนุเคราะห์จากนักพากย์นะ นักพากย์อันนี้ก็คืออาจ๋ารย์สำราญ นาคชุ่ม อาจ๋ารย์สำราญ นาคชุ่มนี่เปิ้นเป๋นอาจ๋ารย์สอนพระเณรตวยนะ เปิ้นพากย์บอล พากย์มวย พากย์ก๋องได้หมดอะนะ พากย์อันเป๋นโฆษก พากย์อันวาวไฟกั๋นเนี่ยนะ อาจ๋ารย์สำราญ นาคชุ่มนะ ก็เกยกั๋นดี เปิ้นเป๋นนักพากย์เนาะ ศรัทธา อันนี้ก็ข่าวสารงานบุญเนาะ ศรัทธาญาติโยม วัดในดอนจืนน่ะเหรอ ดอนจืนก็วันตี้ 29 เน่อ ดอนจืนวันตี้ 29 แล้วก็วัดเหล่ายาวใต้ก็วันตี้ 29 ภาคตอนบ่าย เหล่ายาวนะ แล้วก็แถมหลายหลายตี้เนาะ กลุ่มเทพารักษ์ 17 ตวยเน่อ ตักมาตังลาย แล้วก็วัดรับกฐินสามัคคี อันนี้ตังลาย ชมรมสกาย 76 ตวยเน่อ ว.2 ว.8 คุณแม่กันดา ศรีเนตร จากหางดง ฟังชัดเจนดีนะ แม่อุ้ยน้องตวย แม่ครูทองคำ ทิพย์วงศ์คำ จากเสาหิน ศรีบัวบาน อันนี้เปิ้นเป๋น อสม. ตวยนะ นวลนิช ชาวชาติ ตวยเนาะ แล้วก็แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อเจ้า แม่ครูเพลินทิพย์ ทิพย์พฤกษ์ เพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้น ฟังจากแดนดินถิ่นล้านนา โอ้ ไปไก๋นะแดนดินนี่นะ แล้วก็ปี้น้องจากปูนโตย บ้านบกก้างศิลป์เนาะ บ้านสวนดอยหล่อ โตยปี้นั้น ปอหลวงมงคล ปอหลวงมงคล มูลชีพ จากหนองเอิก โตยเนาะ แม่แดงอำพร จากแตนดอกไม้ คุณแม่สิรินทิพย์ บุญเลิศ คุณพี่ยุพิน หอมมาลา ปี้น้อยจากแม่โยกก็ดี แล้วก็มียายปั๋น แม่หลวงสุมา ลังกาพิน อ้ายบรรจง กันทวงศ์ โตยยายไข่แก้ว จากบ้านเส้ง ตำบลบ้านแป้น แม่สุทัศน์ ดีมูล จากแสนพรหม ทุ่งปี๊ แล้วก็เจ้าอธิการวิชา สุจินโน นะ โตยเนาะ มาแล้ว เอา เจริญปอน นมัสการครับ โอ้ หลวงพ่อ วันนี้อู้เก่งจริงๆ เลยนะอาจารย์ เก่งทุกวันนะครับ ผมนะ โอ้ สุดยอดเลยเนี่ย ผมชอบข้อที่เก้าอ่ะ ชนะจิตดีกว่าแน่นอน โอ้ แต่กะชนะใจตัวเองดีกว่าแน่นอนนะหลวงพ่อนะ โอ้ แน่นอนครับ โอ้ นมัสการครับ วันนี้แหละ โอ้ หลวงพ่อมานิดมาเป็นเบอร์แรก หลวงพ่อกฤษ หลวงพ่อกฤษ หลวงพ่อกฤษนะครับ อ้าว เจริญปอน เจ้า ต่อเปิ้นเนาะ เปิ้นโทรแล้วนี่ เจ้า ก็วันตี้ 15 นะ ก็อันโอนสตางค์นิลลักษณ์ไป 500 แล้วกิ๋นกากระเบื้อง 300 แล้วก็กัณฑ์เทศน์ยอง 100 แล้วก็หอมมนต์ บุญทา 100 เจ้า แต่ใจ๊จื้อของพวกก้านะเจ้าเนาะ ตี้เปิ้นอยู่ห้องแถวข้างหน้านี่เจ้า เดี๋ยวจะถามเปิ้นนะเจ้า ว่าได้ฮับ ได้ฮับ เจ้า ก่อนวันนี้นะเจ้า เขียนสดๆ นะเจ้า ก๋านบรรยายก็เลยเขียนนะเจ้า ฟังธรรมตวยเขียนตวยนะเจ้า มนุษย์คนเฮาในโลกสากล เกิดมาเป๋นคนบนพื้นโลกหล้า เกิดมาต้องต๋ายรออยู่เบื้องหน้า บ่มีใผมาหลีกได้ ฮู้แต่วันเกิด บ่ฮู้วันต๋าย บ่ฮู้วันใดมันรออยู่ท่า บ่เถิงคราวต๋าย เวรกรรมตันมา นอนหลับอยู่ก้าก็ยังต๋ายได้ หนองบัวลำภู ดูข่าวญิงต๋าย ก็ฆ่านอนยาย เล็งกั๋นเป๋นถ้อย เวรกรรมมาไขว่ ก็ต๋ายแต่น้อย กรรมเวรต๋ามห้อยแล้วหนอ ความต๋ายมาจ้อง บ่ต้องไปขอ จักไปขอต่อ ก็ตึงบ่ได้ จักเป๋นเศรษฐี คนตุ๊กข์ยากไร้ ตึงบ่ได้ ตึงต๋ายแน่นอน อยู่ต๋ามธรรมะ ต๋ามกำพระสอน กำบ่ตัดรอน ได้เดินปันเจ้า ได้เดินปันเจ้า กำยองวันละกำนะเจ้า กำว่าก้อมตอบนะเจ้า ภาษาไทยแปลว่าเอาคว่ำ แล้วก็คว่ำลงนะเจ้า ไหว้สาเจ้า ก้อมตอบ โอ้ คุณแม่จงดีเข้ามา ขอบคุณนะแม่จงดี เชื้อกันทานะ จากเมืองฝางเนาะ เจริญปอน แก้วไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่หนองบัวไชยปราการเนาะ แม่สีทอน เจ้า หนองบัว ชัดเจนดีเน่อ วันนี้นะตุ๊ลุง พระบาทอุดม พระบาทอุดมเนาะ เจ้า ดีแล้ว ดีแล้ว ขอบคุณ วันนี้หนาวน้อยๆ เนาะ วันนี้หนาวมาหน่อยนี่เฮา มีอยู่ เจ้า หนาวมาหน่อย 25 เจ้า องศา ไหว้สาเจ้า สาธุ ผ่อนาฬิกาตี้หลวงพ่อโชติสุวรรณสอนเอาปั๋น เอาต้านนี่นะ 25 องศา เจริญปอน เจริญปอน นมัสการครับ น้องกบเปิ้นน้องเบลมาแล้ว ครับ น้องกบเน่อ ครับผม เปิ้นน้องเบล มาตั้งแต่ตี 2 แล้ววันนี้ โอ้ ขอบคุณเน่อ น้องกบเน่อ เปิ้นเริ่มหนาวหรือยังครับ หนาวมาหน่อยๆ 25 องศา ปอหายปอดีนี่ครับ โอ้ แม่ริมวันนี้เน่อครับผมครับ ฮักษาสุขภาพเน่อ เช่นกันครับ นมัสการครับ โอ้ สา ธุ น้องกบนี่อยู่แม่ริมปู้นนะ อ้าว ไหว้สาเน่อ พระอาจารย์เณรลักษณ์ นิมนต์นะครับ ครับผม กราบไหว้สาหลวงลุงนะครับ วันนี้ก็ได้ฟังธรรม ได้ฟังกิจกรรม ได้ฟังธรรม ม่วนอกม่วนใจ๋ วันนี้อานิสงส์ก๋านปลงศพมันมีหยังพ่อง รายละเอียดเนี่ย มันจะมีในหั้นหมด อานิสงส์ก๋านปลงศพมีหยัง มันมี ถ้าจะฮู้ โอ้ เนาะ มันบ่ต้องบรรยายหยังนักละ เพราะว่าเปิ้นมีข้อมูลในหั้นหมด แล้วก็งานบุญหนักแต่ โอ้ ช่วงนี้ ครับ งานบุญลู่กั๋นแต๊ๆ นะ งานบุญ ญาติโยมตี้จะไปทำบุญตี้ไหนนะ บุญก่ำลังบินเน่อ ไล่ยับเน่อ ศรัทธาญาติโยมเน่อ ใช่ครับเนาะ บุญก่ำลังบิน ก็จะยับโวยๆ เอาเตี้ยงวันตี้ 8 แล้ว งานบุญกฐินบ่มีละ วันตี้ 8 ก็หมดท่าแล้ว ต่อไปมันก็จะเป๋นผ้าป่าเป๋นหยังไป ใช่ครับ ครับผม วันนี้ก็ โอ้ ฝากไว้ตี้นะครับ ขอบคุณเน่อ สา ครับผม สามเณรเอาลักษณ์ ปัญโญนันท์เนี่ยเปิ้นมาสรุปตวย ลืมไปวันตี้ 29 ตี้วัดฝายหินเน่อ 29 ตุลา มช. นะ วัดฝายหินนะ ตี้ตั้งแห่งสถานีเน่อ ก็ปากั๋นไปร่วมทำบุญตอดกฐินนะฮะ ตี้วัดฝายหินเนาะ ตี้ตั้งแห่งสถานีนะ 29 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อุ้ยสาวอะ เจ้า อุ้ยสาว คุ้มสวรรค์ ฝนตกเหรอนี่นะ เออ ฟังเอาใบนักแล้วตุ๊ลุงหมดอะ ว่าปอนอะไรอย่างเงี้ย ด้วย เออ ดีกะ ดีกะ ว่าด้วยกั๋นอะเนาะ มันบ่ลืมดี เออ อย่าไปวัดเปิ้นเมินล่ะ ดีกะ ดีกะ ได้สาวอยู่หลังบ้านเนี่ย เออ กะ เฮาก็เอาวัดเป๋นบ้านเน่อ เนี่ย เออ เอาบ้านเป๋นวัด เอาบ้านเป๋นวัดก็ว่าด้วยอะนะ เปิ้นทำบุญเฮาก็ไหว้สาแล้วเปิ้นเนี่ย อันน่ะ อันน่ะ โทษปัตตานุโมทนามัย รักษาสุขภาพเน่อลุงเน่อ เหมือนกั๋นเน่อแม่เน่อ สาธุเน่อ สา เออ เจ้า 089-955-6506 เจริญปอน เออ สาธุ ตุ๊ลุงนะ อุ้ยอิน แม่อุ๋ยฟางแดนดินถิ่นล้านนาเน่อ เจ้า แดนนี่ไปไก๋เน่อ แดนดินนี่นะ เจ้า เจ้า แม่สาบ เจ้า สะเมิง ควรนะเจ้า เจ้า มีก๋ำลังใจ๋เน่อ เจ้า ขอบคุณอุ้ยอินนักๆ เน่อ เออ หลุดไปละ อ้าว แม่เพ็ญขาวเตี้ยว่าไปเลย ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ชัดเจนนะตุ๊ลุงเน่อ หยาดน้ำร้อนๆ แล้วตุ๊ลุง โอ้โห ดีแล้ว ดีแล้ว เจ้า ไหว้สาเจ้า เออ สาธุ แม่เพ็ญขาวเตี้ย คนสู้ชีวิตนะ จากตาดจ้าง เวียงหนองหล่อง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า โอ้ อันนี้ชัยปราการมาแล้วสอง เจ้า ฟังตุ๊ลุงนะเจ้า เออ พระบาทอุดมเจ้าตุ๊ลุง เออ ชัดเจนเลยนะวันนี้เนาะ เจ้า ไหว้สาเจ้าตุ๊ลุง ยินดีหลายๆ เน่อ สาธุ ชัยปราการ เจริญปอน ครับ ไหว้สา โอ้ วันนี้บุญ สายบุญ ปะทุ 3 วันก่อนติดแต๊ๆ มันบ่ตัน มันตัดเหรียญลง ก็ปล่อยโอกาสเนาะ เออ ตุ๊ลุงครับ ผมจะขอฝากเบอร์หื้อแม่น้อยกานัดกำผอ ว่าไปเลย เปิ้นถ่า ว่าไปเลย เปิ้นถ่าจดหั้นล่ะ ว่าไปเลย เออ ใผจะจด แม่น้อยเน่อ ใผจะจดก็จดเน่อ เบอร์ เออ จดเน่อ เบอร์ใหม่นี่มันตุ๊ลุงมันบ่ได้โทรแล้วนะ เดี๋ยวนี้มันเปลี่ยนซิม เปลี่ยนโทรศัพท์หมดเนาะ เบอร์ของตุ๊ลุงเน่อ ตุ๊ลุงมานิด แม่น้อย 092 407 4828 หำกำเน่อ 092 407 4828 สองรอบ คงจะตัน ตุ๊ลุงก็จดไว้หื้อหน้อย จดแล้วครับ จดแล้วครับ โอ้ ตุ๊ลุงก็ว่านะครับ อดได้โทรหลังไมค์ครับ บุตรจะโทร ว่าคือหายไปไหน ฟังตลอด เจ้าลุกบ่ตี 3 ไปหน่อย นั้นแผ่นดินไหวมันได้ยินก้า หลับลึกนี่ หมด รู้ ถ้าเขาโดนบัดตื่นเสี้ยงอย่างระเบิดลงนี่ ก็นึกว่าไอ้เบิดตี้อยู่ในป่าช้าอยู่ศาลาว่ะ นึกว่าโดนลองของแล้ว คือขันล่มตัวมาหมา ปุ๊ดโตสลักเมืองป้าหอนเศร้าอะ โอ้ ดังแฮงนะ โอ้ มันดังแฮง แต่มันไก๋อยู่ ไม่คือนี่แต๊เนาะ ลึกลงไป 2 กิโลไอ้แต๊นี่ โอ้ ลึกอะไรมันก็ โอ้ ลึก มันจากใจ๋ หลวงพ่อ ครับ มันเป๋นอันป๋าหลวงฟื้นคิงว่ะ แต่ก่อนเปิ้นว่าอั้นแต๊นะเนาะ เปิ้นว่าป๋าหลวงฟื้นคิง เดี๋ยวนี้เขาพลิกแพลงว่า เขาเปิ้นพลิกแพลงว่าเป๋นอันเปิกโลกเนี่ย เปิกโลกเขิน นั่นแหละ นักวิทยาธรณีเปิ้นโค้นว่า เออ เปิกโลกตัวนั้นมันขาดแล้วมันยุบลงไปอย่างนั้นเนาะ อ๋อ ถ้าจะเป๋นอั้นเนาะ เออ ประมาณนั้นน่ะ เฮาเจื้อเถิงวิทยาศาสตร์ เจื้อเถิงอันแต่ก่อน ครั้งพระพุทธกาลยังมีเนาะ ตี้ว่าแผ่นดินไหวเจ็ดประการนั่นน่ะ บุญของตุ๊ลุงตวยตี้เตศน์หื้อศรัทธาฟัง แล้วคนตี้ส่งจิตไปหาตุ๊ลุง โทรศัพท์หาตุ๊ลุงอะ ครับ ทำหื้อแผ่นดินไหวล่ะ โธ่ บนดอยน้อย สมหูขิง หูขิงซะน้อยเหรอ บนพัด ปัด มันไก๋ อย่างเอาน้ำ อย่างเอาขวาลงน้ำปุ้มนี่นะ ไอ้ฟองกุ้งเปือกมันต้องเข้า มันจะขยับ ขยับ ขยับแฮงเนาะ เพราะมันไปมันก็น้อยๆ เองอะ ธรรมดาเนาะ ธรรมชาติเกิดขึ้นจากผืนแผ่นดินนี้หมด ฮ้อนหนาวฝนลมแดด ทนต่อไป อายุยืนทุกคน สาธุ ขอบคุณครับ ไหว้สาครับ เปิ้นว่าแผ่นดินไหวลำใหญ่จะแปงเนี่ย โอ้ ขอมันแปงแต่ตึงโมงตวย เจริญปอน ไหว้สาตุ๊ลุง ผมปรานันท์ ไหว้สาจากนั้นฟังอยู่เน่อ โอ้ ชัดเจนดี ปรานันท์ อันนั้นก็หายไปเมินเลย วันวาวันซืนโทรหาตุ๊ลุง บ่ แน่ตุ๊ลุง อำเภอเวียงสา น่าน ตุ๊ลุง อัน ฮะ ใค่ถามว่าอันนี้เนี่ย ตี้จะร่วมทำบุญตี้กฐินตี้เปิ้นจัด อันตางเจียงใหม่ตี้ว่า 200 วัด 200 วัด อ๋อ มีเน่อ มี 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 มีนะ มีครับ มี อ๋อ เบอร์เปิ้นมี ก็เดี๋ยวเปิ้นแจกกั๋นนั้นเอาไปถวายนะ อันอาจ๋ารย์พระครูสุเมธว่าอยากมาก็มาเอง หรือว่าฝากไปมาก็ได้ ไม่มีหมายเลขทะเบียน ไม่มีบัญชีเลขอะไรนะ มาเดี๋ยวตนเอง อ๋อ ครับ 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 ขอบคุณเน่อ อนุโมทนาเน่อ มาปัดตาน ยกมือไหว้ก็ได้บุญแล้วปอเน่อ ครับผม ครับ สาธุ ใจ๋เปิ้นก็ตึกก็ แต่ว่าอันนี้เปิ้นต๋ามอัธยาศัยเปิ้น ท่านอาจ๋ารย์พระครู ถ้ามาก็มาเองเลย ถ้ามาก็ฝากมาก็ได้ หรือว่าจะฝากอันจดไปเองนำได้ มันเปิ้นมีใบทะเบียน เจริญปอน เจ้าค่ะ ไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเน่อ ตื่นขึ้นมา ก็ได้ฟังเสียงน้ำเสียงธรรม ได้ทำบุญตักบาตร มายกวัดมาไว้ตี้บ้านเน่อเจ้า แม่สุเกี้ยว ศิลาพร ศรีเตี้ยเน่อ โอ้ ได้ไหว้พระตุ๊ลุงต่อเจ๊าแล้วเน่อเจ้า ตั้งเมื่อตี 3 แล้วเน่อ เจ้า กราบไหว้สาเน่อตุ๊ลุง ขอบคุณเน่อ สาธุ แม่สุแก้วเนาะ สาธุ อันนี้ศิลาพร สาลิติ เจริญปอน ไหว้สาครับตุ๊ลุง นี่เป๋นอาจ๋ารย์เทศน์นะครับ ตี้ต๋ามฟังแต่เจ๊าครับ ปาเทศน์ปาหยัง โอ้ มีสาระประโยชน์ดีครับ กำลังคนสันนะครับเนาะ ปอน แล้วมันก็ขึ้นอกขึ้นใจ๋ดีครับ ชัดเจนดีครับเนี่ย หนาวฮอดอยู่ดีนี่เนาะลุง ก็ยินดีกับปอหนานหลายๆ เน่อ ปอหนานประเสริฐเนาะ ครับ ขอให้ตุ๊ลุงได้อยู่ดีมีสุข อายุมั่นยืนยาว เป๋นโพธิ์ลูกใส โอ้ ใจ๋กว้างต่อไปครับ สาธุ ขอให้สุขภาพดีนะครับเน่อ เป๋นห่วงครับ ปอหนานเนี่ยเปิ้นฟังตึงวันเน่อ ฟังกู้ตุ๊นกู้องค์อะ ปอหนานอนันต์ ปอหนานประเสริฐเขาเนี่ย โอ้ ปี้น้องบ้านไก๋น่านเหมือนกั๋นนะเนี่ย เจริญปอน พระเจ้า แม่วัดฟังเน่อเจ้า อันแม่บัวพัดอะเนาะ แม่บัวพัดเนาะ เจ้า ฟังอยู่เจ้า วันนี้จะได้ขึ้นไปวัดพระบาทอุดมอยู่เจ้าเนี่ย อันนี้จะไปอันนี้ จะไป ไปปฏิบัติธรรมเนาะ ปฏิบัติธรรม จะไปเจ้าหลวงพ่ออยู่ ท่านฟังแต่เจ๊าแล้วนะตุ๊ลุงเน่อ ก๋ำลังใจ๋ตุ๊ลุงเจ้า สาธุ ยินดีเน่อ แม่บัวพัดกุหลันนะ เจริญปอน นมัสการเจ้า แม่ฟังอยู่เน่อเจ้า อันนี้ก็แม่สุกแก้วเหมือนกั๋นเน่อ สุกแก้ว อันนี้ศรีโพธารามเนาะ เจ้า ศรีโพธารามสารภี ยินดีหลายๆ เน่อแม่เน่อ เจ้า บุญฮักษา อนุโมทนา 0899556506 เอ๊ะ หลังกัดแม่สาวดักแซ็บ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ มาแล้ว 60 ผู้ใหญ่ตี้เคารพ ป้อบุญตัน เจริญท่านเน่อ ป่าไร่ ก๋านงานก็หนักนะท่านนะ โอ้ อันนี้ก็มันมีกู้วัดอะ งานบุญกฐินนี่นะ จะไปตางใดกั๋นดีนะท่านว่า แล้วก็มันมีหลาย มีหื้อกู้วัดกู้วาเนาะ วัดกู้วา โอ้ น้อยๆ เอาได้ม่วนเลยเนาะท่านเนาะ โอ้ มาเน่อ มาแอ่ว แอ่วฟรีนะ ก็ได้ไป ตุ๊ลุงก็เปิ้นก็เจิญไปเป๋นกรรมก๋านนะ ไปพากย์หื้อว่ะ มัน อ้าว จอยก็ไปเป๋น อาจ๋ารย์สำราญนาคชุ่มนี่เน็ตอะ งานเนี่ย ตุ๊ลุงเอ้ย ปล่อยป๋าแล้วนะ มากิ๋นป๋า ปล่อยป๋า ปล่อยป๋าโตยนะ อ่ะ ทำสายสุดท้ายอ่ะ เจริญปอน เจ้า ไหว้สาเจ้า อันตุ๊ลุงวันนี้จะโทรหายายน้อย บอกเปิ้นทำไมตะกี้สาประก๋าน แต่เจ้า ไหว้สาเจ้า เดี๋ยวจะบอกเดี๋ยวนะ เบอร์ของหลวงพ่อมานิตเน่อ 092 จดเลย 092 407 407 4828 4828 เอาทำกำฟังอีกครั้ง เบอร์หลวงพ่อมานิต ถาวโร 092 407 4828 โปรดรับทราบตามนี้ เอาละ ศรัทธาญาติโยม ตุ๊ลุงก็จ๋ำเป๋นต้องอำลากั๋นเน่อ ยกท่า เพราะว่าเถิงเวลาละ รายก๋านอื่นเปิ้นจะมาเข้าเนาะ อาจ๋ารย์นิคม กิจจสาโร เปิ้นจะได้เข้าต่อรายก๋านตุ๊ลุงเนี่ยเน่อ เมื่อแลงบึดเมื่อค่ำปะกั๋นใหม่เนาะ ตี้แม่ขจารย์โมเดิร์น แล้วก็วัดห้วยตองสัก แล้วก็ออนไลน์มาตางฝายหินโตย ช่วงแรกเนาะ ช่วงตี้สองได้ฟังนะ ขอบคุณกู้เสียงกู้สาย ขอบคุณสถานีกู้ส่องตวยเน่อ ขอบคุณทักทุกท่านตี้ฟังตวย อยู่ดีมีสุขเน่อ วันพัด ศุกร์หน้า พัดหน้า ศุกร์หน้า ไปปะกั๋นใหม่เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง